โอ้ กำลังแตกเป็นตุ่มนี่พี่น้อง นี่ เนี่ยเป็นตุ่มหมดเลย เนี่ยพี่น้อง เดี๋ยวตุ่มเล่นตุ่มเห็ดเอานี่ขาวๆ นั่นน่ะ ตัวตุ่มเอาไว้ นี่เก็บเอาแต่นี่ อุ้ย พี่น้อง น่ะ ดอกงามครับ งาม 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 มาแล้ว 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 มาแล้วมื้อนี้ โอ้ ปุ้น ปุ้น สวัสดีจ้า สวัสดีครับ สวัสดีพี่น้องทั้งในประเทศและต่างประเทศ พ้อกันเสาร์วันที่ 11 มกรา 2567 จ้ะพี่น้อง มื้อนี้ก็เข้าป่าขึ้นเขาคือเก่าจ้ะ มาหาเบิ่งเห็ดกับผักคือเก่าเนาะ แม่น สิโชคสิหมานก็มาลุ้นนำกันเด้อพี่น้อง เพราะว่าทางไปเก็บผักขอนแคนก็ผ่านขอนเห็ดไปเนาะ เฮาก็หาไปนำ เพราะว่าก็หา บ้านก็เห็นได้แกงนี่อยู่เนาะ แม่น หาไปนำ เห็นเฮาก็เก็บไปน ำ เห็นบ่พี่น้องนี่ ก่อน หม่องละเล็กละน้อย หม่องละสี่ห้าดอก ใช่พี่น้อง มันยังอ่อนอยู่ เอาไปซุปก็แซ่บคือกันนะ อ่อนอยู่เด้อล่ะ ดอกนี่คือ โอ้ย บ่ได้ บ่งามเลย ดอกบ่งามปานใด สิบ่พ้อขอน สิคือๆ แน่บ่เนาะ ออกบ่หลายดอกพี่น้อง เพราะว่าหม่องใดมันซุ่มยังออกนะ มันเป็นเห็ดน้ำหมอกเนาะ เห็ดอีหยัง เห็ดกระด้างเอาอยู่บ่ เห็ดกระด้างเอา เก็บมาใส่กระตาพ่อใหญ่พร มา เก็บมา เห็ดกระด้าง เอาไว้ถ้าไปซุปยามบ่มีเนาะ แม่น วันนี้อากาศก็ลมเนาะ แม่น เป็นลมๆ เด้พี่น้องวันนี้ เป็นลมๆ แต่ว่าก็บ่หนาวดอก มันลมเย็นล่ะ เอ้า นี่กระตาพ่อใหญ่พร เก็บบ่ได้ถ่ายเห็ดกระด้าง คือเครื่องกระตาเลย เพิ่นว่าอัน หาเบิ่งผักบ่ได้พุ่นน่ะ เฮายังสิไปหาปลาอีกเนาะ แม่น เบิ่งว่า ลองเบิ่งหาผักเบิ่ง มื้อนี้สิได้สิหมานบ่ ไป ถ้ามันบ่ออก เฮาจั่งสิไปหา ย่างต่อ เก็บไว้เห็ดกระด้าง พอได้ฝากพี่ฝากน้อง พี่น้องมาตอนมายาม พอได้ฝาก ไป ดูดน้ำยายก่อนอีกบาด ที่เด้อพี่น้อง ขอนนี่ มันอันนี้เบิดเนาะ งาม ปลายขาวไปซุป เลือกเอาตัวมันดี ตัวมันออกดอกแดงๆ ก็บ่เอา ตัวนี้ก็บ่เอาเด้อพี่น้อง บ่เอา มันอันนี้เบิดเนาะ แม่น เสียดาย เอาไปซุป ที่เห็ดกระด้างบ่พ่อใหญ่พร เออ เห็ดกระด้าง โอ้โห ดอกงามเลย เดี๋ยวเอาหม่องละดอกสองดอกติ โอ้ย เต็มตาเลยเด้นี่ เห็ดกระด้างก็สิได้เต็มตาแล้วพี่น้อง ไป หม่องมันบ่หลาย มีบ่พ่อใหญ่พร ก็ยังมันห่มๆ ขอนนี่ ฮะ มีอยู่บ่ เอ้า ของพี่น้อง พ่อใหญ่พรว่ามีอยู่ ไปเบิ่งนำลาวเบิ่ง เห็ดบ่น่ะ เลียไปขาวๆ นั่น เห็ดละ ห่วย ต้องติดเลยพี่น้อง เห็ดอีหยังกำลังออกก็มี นี่ เอ้า กำลังแตกก็มีบาดนี้ โอ้ กำลังแตกเป็นตุ่มก็มีพี่น้อง นี่ เนี่ยเป็นตุ่มหมดเลย เนี่ยพี่น้อง เดี๋ยวตุ่มเล่นตุ่มเห็ดเอานี่ขาวๆ นั่นน่ะ ตัวตุ่มเอาไว้ นี่เก็บเอาแต่นี่ อุ้ย พี่น้อง น่ะ ดอกงามครับ งาม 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 มาแล้ว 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 มาแล้วมื้อนี้ โอ้ ปุ้น ปุ้น อุ้ย ดอกบ่ใหญ่เด้นี่ เป็นแบบ อุ้ย ดอกหนาอยู่ ดอกหนาดีเลยล่ะพี่น้อง อุ้ย ดอกคือดอกหนาแท้บาด อุ้ย ดอกงามอยู่ เห็ดน้ำหมอกเนาะ แม่น อุ้ย อุ้ย หนางามคัก บ่แม่นฝนตก บ่แม่นอันนี้ น้ำหมอกลงที่ละเพิ่นออกอีก ขอนใดมันซุ่มเด้พี่น้อง ขอนมันซุ่มก็บ่ออก ออกเป็นบางขอน ขอนใดตากแดดแห้งๆ นั่นบ่ออก มันอยู่ในป่าไผ่ เลาะมานี่พอ 10 ขอนเลยเนาะ แม่น มันบ่มีบ่ กำลังเห็นขอนนี่ล่ะ ออกคือในวงทองมันนี่นะ ตัวใดงาม โอ้ย อ่อนพอดีเลย หนา เป็นตาแกงแสบดี ตัวนี้บ่เอาดอก หัวจอด โอ้โห ตัวใด ตัวนี้เอาแน่นี่ เอาอยู่กัน เห็ดงามนี่หมดหมดมาก ติล่ะ โอ้ย มันเปื่อยอยู่ตัวนี้ ลางดอกก็เปื่อยเนาะ แม่น มันบ่สมบูรณ์ คือออกงวดแรกเด้เห็ด งวดแรกมันจั่งดอก มีสอง งาม ดอก สมบูรณ์อยู่พอดอก โอ้ย ให้มันได้คือสองดอกนี่สุดยอดเลย เนาะ ได้แกงแล้วมื้อนี้ เก็บไปเก็บมาสิได้เครื่องตาหน่อย เมื่อวานก็ได้แกงคือกันพี่น้อง แกงใส่ผักขอนแก่นก็แซ่บ หวาน ได้เบิ่งตัวเทิง คือกัน เก็บนี่ก่อน ไหนวะ โอ้ย หาไปเรื่อยๆเลยจ้ะพี่น้องมื้อนี้ นี่ละ ขวดขวบเก่าบ่ายโมงพุ้นละ โอ้ย หายมึงสองดอก พุ้นน่ะ โอ้ย หนาหนาหนา หนา ดอกหนางาม อู้ พี่น้องเด้อกำลังแตกก็มีเด้อ แต่ว่ามันสิใหญ่บ่หั่นน่ะ หั่นหมดจอกบ่ใหญ่ได้บัด เอาเลยน้องมันตัวใหญ่ เอาดู มันติล่ะ มันแตกเนาะ แม่น ตุ้มเห็ดนี่พี่น้องนี่ นี่ล่ะ ได้เครื่องกับตาอะไรได้เนี่ย ตาหน่อยนี่ ปูนมาแล้วพี่น้อง เครื่องตาแล้ว เครื่องตาแล้ว ไป เอา ไป ไปต่อ ไปลุ้นอีกเบิ่ง ว่าขอนทางอยู่ต่อไปนี่ มันสิออกอีกบ่เนาะ ไปขอนหนาเนาะ ขอนทางหนานี่ เห็ดกระด้างพี่น้อง เก็บเอาไปไว้ นี่ดิ อุ๊ย ดอกงามจัง งามนะ คือบ่เห็น งามเด้ เอาไป เก็บไปเก็บมาสิเต็มตาแล้วบาด หมด หมด ปัดหมดออก ปลายขาว ปัดหมดออกที่ดีเด้อ แต่มันออกแต่ยามหึงเลยพี่น้อง ตัวนี้มันเห็ดกระด้าง ไข่สิเต็มตาเป็นยายขอน ตัวนี้เห็ดด่างเขียว ไข่สีน้องบ่ใส่ นี่พี่น้องสิล่ะ แต่มันออกแต่ยามหึงเนาะ แม่น มันออกอยู่เลยเด้พี่น้อง เห็ดบด แต่ว่ามันออกบ่หลายนะ โอ้ ด่างเขียว เห็ดจูบ เห็ดกำผึ้ง ออกอยู่เลย เห็ดก็ได้ แต่ว่ามันออกบ่หลาย ปัดออกนี่ ย่าง 10 ขอนก็บ่พอขอนหนึ่งพี่น้อง มันบ่แม่นอันนี้มันออก เดี๋ยวมาว่ามันเห็ดอ่อนดิ เดี๋ยวเห็ดด่างเขียว ดอกใหญ่เลย เห็ดสุก เอามาให้ผม เดี๋ยวจะสุก เทิงอ่อนเทิงเขียว สมกันเลย สิเต็มตา ไป เดินทางต่อ มึงเนี่ยพี่น้อง บรรยากาศเทิงเขา แดดจัดแฮง มึงติล่ะ แดดแดด แต่วันหนึ่งมีลมแน่อยู่น้อยหนึ่ง ลมพัด แดดแฮง ไปหาต่อไปเรื่อยๆ พี่น้อง โอ้ เสียงนกกระโดกเนาะ ฟังเสียงนกพี่น้อง โอ้ ยืนฮ้องม่วนคัก คือเห็นข่าวสมัยเป็นเด็กน้อย ไป ย่าง เลาะฟังโดม นั่งกระด้างพี่น้อง เจ้ามีแห้งบาดนี่ เต็มตา ตัดขา ตัดตีนก่อน นั่งพักเมื่อยอยู่ในห้องน้ำนี่แหละพี่น้อง เมื่อย ไปรอเบิ่งผักกุนแคนกะ อันนี้มีหน่อย ผักกุนแคนกะบ่มีพี่น้อง รอปลายเดือนมกราพุ้นน่ะเนาะ เพราะว่าเรียกก่อนเก็บมื้อวานน่ะสิเป็นดอกทวนมัน เพราะว่ามันยังม่านก็มีอยู่พี่น้อง ปลายเดือนมกราพุ้นล่ะ มื้ออื่นเฮาก็สิไปหาปลาคือเก่าล่ะจ้ะพี่น้อง หากินทางน้ำ หาปูหาปลาใส่ตุ่มใส่หม้องจ้ะ ให้พ่อใหญ่คอนเล่าอัน ตัดขาเห็ดกระด้าง ดอกงามเลยเนี่ย มันเหี่ยวก่อน โอ้ เต็มตา ตัดออกก่อนให้มัน ต่างนั่งสมัยเหี่ยงแล้วเนาะ แม่น เลาะมาไกลล่ะ รอหาเบิ่งผักนี่ล่ะพี่น้อง หาเบิ่งเห็ดแหน่ เบิ่งผักแหน่ เห็ดก็ได้แกงอยู่พี่น้อง ได้แกงได้ซุปอยู่ เห็ดกระด้างมันดอกงามๆ เก็บไปไว้ คืออะไร ดอกใหญ่ๆเลย ซุปสองดอกก็อิ่มนั่น เอาสากกะเบือทุบๆๆเนาะ แม่น ให้มันนวลอุ้มหุบ ตักซุปบาดนี้ แซ่บคือกันพี่น้องเอ้ย ยามมันบ่มี แต่คนในเมืองในนาเขาก็สิบ่ค่อยกินดอกเนาะ เคยกินกันละ ผู้เคยก็เคยคือกันละ หันมาหาปลานอนคืนเฮาก็ได้ปลาตัวใหญ่ได้พี่น้อง เนาะ แม่น หันเฮาไปกลับนี่ ไปกลับก็ได้อยู่ดอก แถวใกล้ๆ มาหันได้ปลาอันปลาน้อยบาดนี้ ปลาขาวม่น ปลาอันนี้ ซิ่วเขาก็ตัวบ่งามปานใด หม่องใดมันบ่อันนี้ อันเฮานอนใส่หม้องมันก็ได้ปลาดุกปลาหยังนะพี่น้อง เมื่อครั้งไว้จะกินกันได้อยากก็ได้ โอ้ยดอก กัดทาเบิ่งก่อน ว่าสินอนก็สิไปกลับนะ อันฟันดอกเห็ดแล้วก็ย่างต่อเนาะ แม่น ย่างกลับไปหารถพุ้นล่ะพี่น้อง ย่างไกลเติบอยู่ รถจอดไว้ เห็ดซุป เห็ดซุป ตอนที่เห็ดแก่นี่พี่น้อง ปลายขาวเนาะ เห็ดปลายขาวไปซุป พี่น้อง เอาสรุปยอดของเฮาจ้ะ ได้เห็ดแกงก็สิได้แกงใหญ่เติบพี่น้อง แม่น เห็ดแกงเห็ดซุปล่ะพี่น้อง อยู่ในกะต่านี่ เห็ดรังเขียว เห็ดปลายขาวนะจ๊ะ เห็ดอ่อนก็ได้แน่อยู่ เห็ดค้อนหนึ่งน่ะ สิคือๆเนี่ยเนาะ แม่น มีแต่อ่อนๆนี่ก็เป็นเห็ดกระด้าง พ่อใหญ่พรเราเก็บเอา กะต่าหนึ่งแล้วปาดขาเรียบร้อย เก็บไปไว้นะจ๊ะ ไปหาเบิ่งผักกุนแคนก็บ่มีพี่น้อง ออกป่าเดียวนี่ล่ะเนาะ แม่น เพราะว่าป่านี้มันเคยออกก่อนๆหมู่นะ ไปอาจจะเป็นดอกทวนมัน ถ้ารอบปลายเดือนมกราพุ้นล่ะจ้ะพี่น้อง ผักกุนแคน เพราะว่าเห็นมันหมานกำลังปลูกปีดีอยู่ คลิปนี้ก็ได้เห็ดบดมากินมาอยากอยู่จ้า ก็ฝากกดไลค์กดแชร์ด้วยจ้า กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องหนูกรแชนแนล มื้อหน้าพ้อกันใหม่จ้ะพี่น้อง สิไปหาใส่ตุ่มใส่ปลาล่ะจ้ะ มื้ออื่นเนาะ แม่น หากินข้าวปลา เอา สวัสดีจ้า สวัสดีครับ ขอบคุณหลายๆจ้า